안녕하세요. 저희는 Chronic of Not Asthma is associated with depression in the elderly, a community-based population analysis in South Korea. 라는 논문에 대해서 발표할 순천향대학교 의학과 19학번 의료정보통계학 배경최고조입니다. 저희가 이 논문을 선택한 이유는 저희 중 비염이 있는 사람이 많은데 이 비염이 노년의 우울증과 관련이 있다고 한 것에서 충격을 받아 좀 더 알아보고 싶었기 때문입니다. 또한 저희 조원 중 한 명의 할아버지가 천식을 앓으셨어서 천식에 관심이 있었기 때문입니다. 게다가 천식이 노령화 인구에서 비교적 흔한 질병이고 65세 이상 인구의 천식 수가 20년 내에 2배로 증가할 것이라는 조사가 있기 때문에 이 논문은 시사하는 바가 크다고 생각합니다. 노령화 인구에서 천식의 발병 또한 12.7%로 증가했다고 합니다. 게다가 우울증과 천식은 각각 한국에서의 주된 사망 원인 4위와 7위를 차지하고 있다고 합니다. 서론을 살펴보면 우울증과 천식이 관련이 있을 거라고 보고 이루어진 연구가 많이 있음을 알 수 있습니다. 그러나 이 관계에 대해서 논란이 좀 있긴 하지만 이 논문은 어느 정도 연관이 있다고 보고 연구를 진행했습니다. 한국인의 건강과 노화에 관련된 연구 KLOSHA는 종합적인 접근을 통해 다중 만성 질환의 상호작용에 대해 알아보는 노령화 인구의 전향적 코호트 연구라고 합니다. 이 논문에서는 KLOSHA를 통해 정신건강 상태에 관한 정보를 얻었다고 합니다. 그리고 이 연구의 목적은 무작위로 선택된 지역사회 중심 노령화 인구에서 천식과 우울증 사이의 관계를 밝혀내는 것이라고 합니다. 더하여 이 논문에서 사용한 KLOSHA 데이터는 2005년에서 2006년까지 수집된 것입니다. 참여자들은 총 1118명으로 성남시에서 거주하는 65세 이상인 분들 61,730명에서 선택되었습니다. 참여자들은 모두 연구의 목적에 대해서 이해했고 동의서 또한 작성되었다고 합니다. 다음으로 천식, 비염, 기침 증상은 어떻게 측정되었는지를 보여줍니다. 먼저 천식은 두 가지 질문에 대한 긍정의 대답으로 정의되었습니다. 천식을 진단받은 적이 있습니까? 라는 질문에 긍정으로 답하면 ever asthma로 지난 12달 동안 가슴에서 색색거리는 소리가 났습니까? 라는 질문에 긍정으로 답하면 current with로 판단했다고 합니다. 다음으로 비염은 정형화된 설문지를 통한 질문을 했다고 합니다. 지난 12달 동안 감기에 걸리지 않았는데도 재채기나 콧물, 코막힘이 있었습니까? 라는 질문과 재채기, 비루, 코막힘 혹은 코 가려움에 대한 질문이 바로 그것입니다. 다음으로 기침 증상에 대해서는 잦은 기침을 일주일에 4일 넘게 하루에 4번에서 6번 정도 기침합니까? 라는 질문을 사용해 정의했습니다. 더하여 만성 기침을 3달 넘게 거의 매일 이런 식으로 기침합니까? 라는 질문을 사용해 정의했습니다. 그리고 야행성 기침을 지난 12달 동안 기침으로 인해 깬 적이 있습니까? 라는 질문을 사용해 정의했습니다. 다음으로 정신건강 상태와 삶의 질을 어떻게 측정되었는지를 보여주는데요. 앞으로 나올 HAMD, GDS, CSD, MDD, MNDD는 모두 우울증과 관련이 있는 변수들입니다. 다음으로 전체적 인지 기능과 관련된 사항입니다. 앞으로 나올 MMSE KC는 전체적 인지 기능과 관련이 있는 변수입니다. 다음으로 삶의 질과 관련된 사항입니다. 앞으로 나올 SF36은 삶의 질과 관련 있는 변수입니다.
이제 본격적인 시작입니다. 이제부터 통계가 나오기 때문인데요. 이 논문에서는 스튜던트 T 검정, 카이 제곱 검정, 로지스틱 회귀 분석, 매니튼 이후 검정, ROC 커브가 사용되었다고 합니다. 그리고 P 값은 0.05보다 낮으면 통계적으로 유의미하다고 보았습니다. 그러면 다음 내용으로 넘어가기 전에 각 통계 방법이 무엇을 의미하는지 자세히 살펴보겠습니다. 이 통계 분석법을 사용하기 위해서는 4가지 조건을 만족시켜야 합니다. 첫 번째는 자료는 모두 동일 간격을 가진 연속형 수치여야 한다고 합니다. 두 번째로는 서로 독립적이어야 한다고 합니다. 세 번째의 경우는 자료의 수치는 정규성을 가져야 한다고 합니다. 네 번째의 경우 두 집단 각각에서 추정된 분사는 동일해야 한다는 특징이 있다고 합니다. 이제 표본 평균과 그리고 표본 표준 편차에 대해서 계산해 보도록 하겠습니다. A 집단에서의 표본 평균과 그리고 표본 표준 편차를 계산하게 될 경우 위의 그림과 같습니다. 그리고 이제 동일한 방식으로 B 집단을 계산하게 될 경우 위의 그림과 같게 됩니다. 이 두 집단의 차이는 T값으로 분석하게 되는데 T스코어는 두 집단의 평균 차이를 두 집단에서 측정된 자료가 퍼진 정도로 나눈 값을 의미합니다. 식을 나타내면 위의 그림과 같게 됩니다. T스코어의 크기는 두 집단 간 평균차와 두 집단에서 계산된 자료 편차에 따라 3가지의 경우가 가능합니다. 첫 번째의 경우 두 집단의 평균차가 크고 자료 편차는 작은 경우 AT스코어의 절대값이 커진다고 합니다. 두 번째, 두 집단의 평균차는 작고 자료 편차는 큰 경우 AT스코어의 절대값이 작아진다고 합니다. 세 번째, 기타 AT스코어의 값은 경우에 따라 다르다고 합니다. 이와 같이 가능하지만 T스코어만으로 두 집단의 크기 차이를 결정할 수 없고 표본 수에 따라 결정되는 자유도를 함께 고려해야 한다고 합니다. 위에서 계산한 T스코어는 확률 이론에 의해 스튜던트 T 분포를 따른다고 합니다. 그 분포의 그래프는 위의 그림과 같습니다. 그리고 채택 가능한 가설이 2가지가 있는데 대립가설과 기무가설이 있다고 합니다. 여기서는 p-밸류 값이 기준이 되어 정해진다고 합니다. 이제 그 다음 검정 방법입니다. 이 검정 방법은 서로 다른 두 집단 차이를 분석하는 가장 일반적인 방법인 t-테스트와는 달리 자료의 수치가 순위 척도이거나 또는 집단의 표본수가 30 미만이면서 정규성을 만족하지 못하는 경우에 사용하는 방법입니다. 예를 들어서 이 방법을 소개해 보도록 하겠습니다. 단계 0에서는 가설을 수립합니다. 위의 그림을 보시면 기무가설과 대립가설 2가지의 종류로 나눠서 가설을 세운 것을 볼 수 있습니다. 이후 단계 1에서는 남녀 학생 통합 후 점수를 내림차순으로 정렬하고 단계 2에서는 통합되어 정렬된 학생 점수에서 등수를 부여해 준다고 합니다. 그 다음 단계에서는 남학생, 여학생별 등수의 합을 계산합니다. 이후 남학생, 여학생별 U값을 계산하고 U값을 이용한 차이 검정을 진행하게 되는데 이때 Z는 표본수가 커질 경우 표준 정규 분포에 근사하는 것으로 알려져 있습니다. 이 Z값으로 양측 검정을 하여 p-밸류 값을 정한다고 합니다. 이후 유의 수준을 정하고 어떤 가설이 채택되는지 판단하여 결론을 내리기도 합니다. 제가 방금 말씀드린 것은 위의 그림과 같은 계산 과정을 통해서 진행되는 것을 알 수가 있습니다. 마지막 검정 방법에 대해서 간단히 소개해 드리도록 하겠습니다. 이번에 소개해 드릴 검정 방법은 카이 제곱 검정 방법인데 이것은 교차표 상의 행과 열이 서로 독립적인지 여부를 검정하기 위해 이용하는 방법입니다. 관측 빈도와 기대 빈도를 이용하여 카이 제곱 검정량을 계산하고 이를 토대로 기무 가설을 검정한다고 합니다. 그리고 관측 빈도와 기대 빈도를 이용하여 카이 제곱을 계산하게 될 경우 위의 그림과 같은 식이 산출된다고 합니다. 카이 제곱 검정의 조건이 있는데 기대 빈도가 5% 이하인 셀이 20%를 넘는 경우에는 피셔의 정확한 검정을 시행한다고 합니다. 이때 기대 빈도가 얼마인지는 옵션에서 피셔의 정확한 검정과 카이 제곱 검정을 동시에 체크할 수 있다고 합니다. 발표자 이상엽입니다. 단순 회귀 분석과 다중 회귀 분석은 종속 변수가 양적인 척도로 측정된 경우의 분석 방법입니다. 그런데 현실적인 연구 상황에서는
종속 변수가 양적인 척도가 아닌 질적인 척도로 측정된 경우가 많습니다. 예를 들어 신용 상태가 좋거나 나쁘거나 기업이 성공하거나 실패할 경우 등입니다. 이러한 이분형 변수는 일반적인 회귀 분석에서와 같이 정규 분포를 따르는 것이 아니라 이항 분포를 따르게 됩니다. 이럴 때 사용하는 Logistic Regression Analysis는 영국의 통계학자인 D.R. 콕스가 1958년에 제안한 확률 모델로서 독립변수의 선형 결합을 이용하여 사건의 발생 가능성을 예측하는 데 사용되는 통계 기법입니다. Logistic Regression Analysis는 어떤 사건이 발생하는지 하지 않는지를 직접 예측하는 것이 아니라 그 사건이 발생할 확률을 예측합니다. 따라서 종속변수는 범주형 데이터를 대상으로 하며 그 값은 0과 1 사이의 값을 가지게 됩니다. 분석 결과 종속변수 값, 즉 확률이 0.5보다 크면 그 사건이 일어나며 작으면 그 사건이 일어나지 않을 것으로 예측합니다. 종속변수는 명목 척도로 나타내고 독립변수는 명목 척도, 간격 척도 혹은 비율 척도로 측정됩니다. 독립변수가 명목 척도로 측정된 경우 일반적인 회귀 분석에서처럼 더미 변수로 변경하여 입력합니다. Logistic Regression Analysis는 변수의 개수에 따라 구분지을 수 있는데 Multivariable Logistic Regression과 Multivariate Logistic Regression을 혼동하는 경우가 많습니다. 하지만 이는 엄연히 다른 경우입니다. Multivariate Logistic Regression은 다변량 로지스틱 회귀 분석으로 종속 변수의 개수가 여러 개인 경우입니다. 주로 주성분 분석, 요인 분석, 군집 분석 등이 이에 해당됩니다. 그와 달리 Multivariable 혹은 Multiple Logistic Regression은 독립 변수가 여러 개인 경우입니다. 또한 종속 변수가 하나인 경우는 Univariate Logistic Regression, 독립 변수가 하나인 경우는 Univariable Logistic Regression이라 합니다. 예를 들어 독립 변수가 4개이고 종속 변수가 1개인 회귀 분석의 경우 독립 변수 기준으로는 Multivariable Regression Analysis, 종속 변수 기준으로는 Univariate Regression Analysis가 됩니다. 발표자 이찬준입니다. Receiver Operating Characteristics, ROC란 신호탐지 이론에서 적중 확률 대 오경보 확률의 그래프입니다. 적중 확률은 True Positive Rate, Sensitivity로 Y축에 나타나고 오경보 확률은 False Positive Rate, 1-Specificity로 X축에 나타납니다. ROC 그래프는 정기각률이 늘어나면 탄루율이 늘어나는 관계를 효용 대 비용의 관계로 설명하고 있습니다. ROC 그래프에서 왼쪽 하단 0,0은 절대 있음이라고 하지 않는 구분자를 말하는데 탄루를 발생시키지 않지만 적중하지도 않습니다. 이와 반대로 오른쪽 상단 1,1은 무조건 있음이라고 하는 경우입니다. 왼쪽 상단 0,1은 완벽한 구분을 해내는 것을 뜻합니다. 일반적으로 ROC 그래프의 공간에서 왼쪽 하단의 방향으로 갈수록 보수적이며 오른쪽 상단의 방향으로 갈수록 모험적입니다. 표에 나타나는 붉은 대각선은 Y는 X의 관계인 무작위적 추정치를 나타내고 있습니다. 예를 들어 구분자가 90%로 있음이라고 추정한다면 90%의 확률로 있음을 맞추게 되지만 동시에 오경보 확률도 90%가 됩니다. 만약 구분자가 무작위적 추정보다 못한 구분을 한다면 이 붉은 선보다 오른쪽 아래에 있게 될 것입니다. 하지만 어떤 정보를 이용하여 더 나은 판단을 한다면 왼쪽 위에 있게 될 것입니다. 이제 ROC 커브에 대해 말해보자면 ROC 커브는 FPR과 TPR을 각각 XY축에 넣은 그래프로 ROC 커브는 XY가 둘 다 0,1 범위이고 0,0에서 1,1을 잇는 곡선입니다. ROC 커브는 그 면적이 1에 가까울수록, 즉 왼쪽 위 꼭지점에 다가갈수록 좋은 성능이다 할 수 있습니다. 그리고 이 면적은 항상 0.5에서 1의 범위를 갖습니다. 즉 0.5면 성능이 전혀 없는 것이고 1이면 최고 성능이라고 할 수 있다는 말입니다. TPR, True Positive Rate, 즉 민감도는 1인 케이스에 대해 1로 잘 예측한 비율로 예를 들어 암 환자를 진찰해서 암이라고 진단한 비율이라고 할 수 있고 FPR,
false positive rate, 즉 1- 특이도는 0인 케이스에 대해 1로 잘못 예측한 비율을 예를 들어 암 환자가 아닌데 암이라고 진단한 비율이라고 할 수 있습니다. TPR과 FPR은 서로 비례하는 관계에 있습니다. 암 환자를 진단할 때 성급한 의사는 아주 조금의 징후만 보여도 암인 것 같다고 할 것입니다. 이 경우 TPR은 1에 가까워질 것입니다. 그리고 동시에 FPR도 1에 가까워집니다. 정상인 사람도 전부 암이라고 하니까 말이죠. 반대로 실력이 없는 의사라서 암 환자를 알아내지 못한다면 모든 환자에 대해 암이 아니라고 할 것입니다. 이 경우 TPR은 매우 낮아져 0에 가까워질 것이고 마찬가지로 FPR 또한 0에 가까워질 것입니다. 암 환자라고 판단 자체를 안 하므로 암 환자라고 잘못 진단하는 경우가 없어지니까요. 그런데 좋은 성능에 대한 지표인 TPR을 높이려다 보면 나쁜 성능에 대한 지표인 FPR도 같이 높여져 버립니다. 따라서 어떤 의사의 실력을 판단하기 위해서는 특정 기준, 언제 암이라고 예측할지를 연속적으로 바꾸어 가면서 FPR과 TPR을 측정해야 합니다. 그리고 이것을 한눈에 볼 수 있게 시각화한 것이 바로 이 어러시 커브입니다. 이 어러시 커브는 두 가지 장점이 있습니다. 먼저 그 커브의 면적을 재어 다양한 기준에서의 TPR과 FPR을 복합적으로 평가할 수 있다는 점이고 또 한 가지는 실제로 암을 판단할 때 어디를 기준으로 잡을지 결정하는 데 도움이 될 수 있습니다. 단순히 TPR 플러스 1-FPR이 최대가 되는 지점을 잡아도 되지 않을까 생각할 수 있지만 실제로는 병에 따라서 어느 쪽에 좀 더 강조를 둘 것인가가 매우 중요할 수 있습니다. 예를 들어 걸릴 확률은 매우 낮지만 치사율이 극히 높은 병은 일단 환자라고 의심을 할수록 좋기 때문에 FPR이 높더라도 괜찮을 수 있습니다. 반대로 걸릴 확률이 높지만 위험성이 매우 낮은 병은 FPR이 좀 낮은 기준을 선택하는 것이 괜찮을 것입니다. 아까 말한 곡선 밑면적을 좀 자세히 설명을 하자면 그 면적을 AUC라고 합니다. 1로 예측하는 기준을 쉽게 잡으면 민감도는 높아집니다. 그 대신 너무 쉽게 1이라고 판단하므로 따라서 특이도가 낮아집니다. 그런데 이 두 값 모두 1에 가까워질수록 좋은 성능을 의미합니다. 만약 AUC가 0.5라면 특이도가 감소하는 딱 그만큼만의 민감도가 증가하는 것으로 즉 어떤 기준으로 잡아도 민감도와 특이도를 동시에 높일 수 있는 지점이 없다는 것입니다. AUC가 0.5라면 특이도가 1일 때 민감도는 0, 특이도가 0일 때 민감도는 1이 되는 비율이 정확하게 트레이드 오프 관계로 두 값의 합은 항상 1입니다. 그러므로 AUC 값은 전체적인 민감도와 특이도의 상관관계를 보여줄 수 있어 매우 편리한 성능 척도의 기준입니다. 길게 설명했지만 t-테스트, 매니튼 이유 검정은 두 집단 간의 평균의 차이를 볼 때 사용하고 카이 제곱 검정은 두 집단 사이의 분포의 차이를 볼 때 사용하고 로지스틱 회귀 분석은 오즈분의 오즈, 즉 승산비를 볼 때 사용하고 ROC 커브는 민감도와 특이도를 볼 때 사용한다는 것이 핵심입니다. 네, 이제 결과입니다. 총 1000명의 참가자가 지원했다고 합니다. 나이는 76.6세가 평균이고 표준 편차는 8.9입니다. 성별은 남성 561명, 여성 439명입니다. BMI는 24.0이 평균이고 3.3이 표준 편차입니다. 흡연에 관해서는 989명에 대해서 조사를 했는데요. 한 번도 흡연을 해보지 않은 사람이 606명, 전에 흡연을 했는데 지금은 금연을 하는 사람이 269명, 현재도 흡연을 하고 있는 사람이 114명이라고 합니다. 음주에 대해서는 792명에 대해서 조사를 했는데요. 현재 184명만이 음주를 하고 있다고 합니다. 아토피에 관해서는 855명에 대해서 조사를 했는데 현재 147명만이 아토피를 가지고 있다고 합니다. 비염에 대해서는 798명에 대해 조사를 했는데 197명만 비염이라고 합니다. EC는 178.2가 평균이고 표준 편차가 189.2라고 합니다. 에버럴 에이즈마는 66명, 커런트 위즈는 69명, 커런트 에이즈마는 54명이 조사되었다고 합니다.
Fixed Airway Obstruction에 대해서는 636명에 대해서 조사를 했는데 133명만 이런 증상을 가지고 있다고 합니다. Chronic Cough에 대해서는 796명에 대해서 조사를 했는데 37명만 Chronic Cough라고 합니다. 그리고 1000명 중 186명이 우울증을 가지고 있고 그중 53명은 MDD, 50명은 MNDD, 83명은 Subsyndromal Depression 이라고 합니다. 그리고 디멘시아는 1000명 중 91명입니다. 이 표를 보시면 나이, BMI, 교육받은 횟수 등과 같은 연속형 변수들은 그룹별로 평균과 표준 편차가 나타나 있고 이들은 두 집단 간의 평균의 차이를 볼 때 사용하는 t-테스트를 이용해서 P값을 구한 것임을 알 수 있습니다. 그리고 성별을 제외한 흡연 여부, 음주 여부 등과 같은 범주형 변수들은 그룹별로 확률이 나타나 있고 이들은 두 집단 간의 분포의 차이를 볼 때 사용하는 카의 제곱 검정을 통해 P값을 구한 것임을 알 수 있습니다. 처음에 언급했던 이 논문의 목적인 천식과 우울증이 관계 있는지를 확인하기 위해서 Major Depressive Disorder MDD를 봐주십시오. 두 그룹에서 비율이 각각 7.2, 5.2로 차이가 있는 듯하나 P값이 0.221로서 통계적으로 천식과 우울증은 관계가 없다는 것을 확인할 수 있습니다. 즉 천식으로 인해 우울증이 더 잘 발생한다고 볼 수 없는 것입니다. MDD를 제외하고 통계적으로 유의미한 P값만 형광펜으로 색칠해 봤습니다. 이를 통해 천식에 걸린 사람이 저소득층일 확률이 높고 이씨가 높고 비염일 확률이 높고 만성 기침일 확률이 높고 야행성 기침일 확률이 높고 잦은 기침을 할 확률이 높음을 알 수 있습니다. 더하여 삶의 질을 나타내는 SF36을 통해 천식에 걸린 사람이 삶의 질이 더 안 좋음을 알 수 있습니다. 위에서 설명한 내용을 토대로 A는 카의 제곱 검정, BC는 T 검정을 했음을 알 수 있습니다. 여기서 스몰 a로 표시된 부분은 P값이 0.05 미만으로 통계적으로 의미가 있음을 나타내고 스몰 b로 표시된 부분은 P값이 0.001 미만으로 통계적으로 매우 의미가 있음을 나타내며 표시가 없는 것들은 통계적으로 의미가 없음을 나타냅니다. 그래서 이를 해석해보면 A에서 만성 기침인 사람이 우울증일 확률이 높음을 알 수 있습니다. B를 보면 천식, 만성기침, 비염은 모두 삶의 질을 떨어뜨립니다. C를 보면 전체적 인지기능과 관련된 MMS의 KC가 Y축에 있습니다. 그래서 이를 통해 비염인 사람에서 전체적 인지기능이 더 좋다고 볼 수 있습니다. 이 표는 천식이나 기침 증상과 우울증 진단 간의 관계를 로지스틱 회귀로 분석한 것입니다. 이 표에서는 OR, 즉 승산비가 Diagnosis of Depression에 제시되어 있습니다. 여기서 OR은 나이, 성별 등과 같은 교란인 자들을 고려해서 수정된 값입니다. P값을 보면 Current asthma와 Current wheezing은 우울증의 진단과 관련이 없습니다. 잦은 기침, 만성 기침, 야행성 기침은 우울증과 관련이 있는데 OR 값과 95% CI를 보면 1 이상으로 이 세 가지 기침을 할수록 우울증에 잘 걸린다는 것을 알 수 있습니다. 여기서 frequent cough만 구체적으로 살펴봅시다. OR 값이 3.91이라는 것은 잦은 기침을 하는 사람이 우울증 진단을 받을 오즈가 잦은 기침을 하지 않는 사람의 3.91배임을 나타내고 95% CI가 1.51에서 10.10인 것은 모집단의 승산비가
1.51에서 10.10 사이에 포함될 확률이 95%임을 나타냅니다. 이 표는 비염과 우울증이나 삶의 질이나 전체적 인지 기능 간의 관계를 로지스틱 회귀로 분석한 것입니다. 여기서 승산비 역시 교란인자들을 고려해서 수정된 값입니다. P값을 보면 SF36과 MMSE-KC가 비염과 관련이 있는데 OR값과 95% CR값을 통해 비염이 낮은 SF36과 높은 MMSE-KC와 관련이 있음을 알 수 있습니다. 그래서 비염은 낮은 삶의 질과 높은 전체적 인지 기능과 관련이 있음을 알 수 있습니다. 마지막으로 이 그림은 모두 T검정한 결과를 나타낸 것인데 A, B, C를 통해 만성 기침 환자가 더욱 우울하며 C를 통해 비염 환자가 더욱 우울함을 알 수 있습니다. 이 논문의 결론을 빠르게 정리해보면 다음과 같습니다. 이 논문의 목적이었던 천식과 우울증의 관련성은 존재하지 않는 것으로 드러났습니다. 천식과 비염은 관련이 있습니다. 천식과 기침은 관련이 있습니다. 천식, 비염, 만성기침은 낮은 삶의 질과 관련이 있습니다. 기침과 우울증은 관련이 있습니다. 비염과 높은 전체적 인지 기능은 관련이 있습니다. 그래서 궁극적으로 기침, 비염과 같은 호흡기 증상의 관리가 천식을 통제하는데 그리고 삶의 질을 개선하는데 도움이 된다는 것을 알 수 있었습니다. 참고사항은 다음과 같습니다. 지금까지 논문 리뷰를 들어주셔서 감사합니다.